नमस्कारम एडिशनल सीपी लॉ एंड ऑर्डर चौहान गारू जॉइंट सीपी स्पेशल ब्रांच तरुण जोशी गारू इंचार्ज डीसीपी साउथ गजराव भूपाल गारू ऑल एसीपीस साउथ जोन अंदर स्टाफ सिटी आर्म रिजर्व ऑफिसर्स अंदर स्टाफ फर्स्ट ऑफ ऑल अंदर की हार्टी कांग्रेचुलेशंस चेप्तुन्नामु लास्ट 5 months नुंची सिटी लो जनरल गांटे ओका बंदोबस्त अंटे वन डे बंदोबस्त 5 day बंदोबस्त मैक्सिमम बंदोबस्त अंटे 1 month बंदोबस्त बट ई कोरोना बंदोबस्त 5 months नुंची जरुगुतुंदी एंड ई बंदोबस्त चाला डिफरेंट उंदी चाला डिफरेंट अंटे ई बंदोबस्त लो मन सिटी पुलिस लो इप्पटि वरकु ऑलमोस्ट 1500 पैना पुलिस ऑफिसर्स की कूडा इन्फेक्शन वच्चिंदी स्पेशल पुलिस ऑफिसर होम गार्ड ऑफिसर मिनिस्ट्रियल स्टाफ तोटी सीनियर ऑफिसर्स आल्सो जॉइंट सीपी रैंक एडिशनल सीपी रैंक ऑफिसर्स अंदर की वच्चिंदी सो ई इन्फेक्शन अंटे देयर इज नथिंग टू फील बैड अंटे इट शोज दैट मन पुलिस डिपार्टमेंट 24 आवर्स पब्लिक तोटी इंटरैक्ट चेस्तुन्नारु रोड लो ड्यूटी चेस्तुन्नारु हॉस्पिटल लो ड्यूटी चेस्तुन्नारु कंटेनमेंट जोन लो ड्यूटी चेस्तुन्नारु माइग्रेंट लेबरर मूवमेंट टाइम लो ఒక రోజుకి 41 ట్రైన్స్ కి మూవ్‌మెంట్ జరిగింది ఇది కూడా వరల్డ్ రికార్డ్ ఉంది ఇన్ 1 డే 41 ట్రైన్ మూవ్‌మెంట్ ఏ సిటీలో ఏ కంట్రీలో జరగలేదు ఎసెన్షియల్ సర్వీసెస్ మూవ్‌మెంట్ గురించి గాంధీ హాస్పిటల్ డ్యూటీలో కింగ్ కోటి హాస్పిటల్ డ్యూటీలో అండ్ రూటీన్ వర్క్ కూడా నౌ లాస్ట్ 2 మంత్స్ లో लॉकडाउन ओपनिंग तरवाता अन्नी क्राइम्स कूडा जरुगुतुंदी सो क्राइम प्रिवेंशन तरवाता क्राइम डिटेक्शन एंड जनरली एम अवुतुंदी जनरल गा बंदोबस्त ड्यूटी लो सिटी पुलिस की ओका सिटी पुलिस अंटे सिटी की इंपॉर्टेंस उंदी स्टेट लो सो प्रति बंदोबस्त लो आउटसाइड नुंची फोर्स सिटी यूज्ड टू कम बट नाउ वेरे जिला लो कूडा कोरोना प्रकोपम उंदी सो बाइट नुंची कूडा फोर्स रावटम लेदु इदी कूडा ओक एडिशनल रेस्पॉन्सिबिलिटी सो मन दग्गर एम पुलिस आफीसर्स एंत मंदी नंबर्स उंदी सेम नंबर ओनली दे आर डूइंग द ड्यूटी सो ई ओक डबल ड्यूटी की इदी एट्ला पॉसिबल उंदी इप्पुडे मी अंदर समक्षंलो चाला मंदी आफीसर्स अंदर रैंक की फ्रम होम गार्ड टू कांस्टेबल टू एसआई रैंक ऑफिसर्स अंदर एंत क्लियर एक्सप्लेन बेसिकली मोटिवेशन करेज एंड कन्विक्शन मन हैदराबाद सिटी पुलिस प्रति वर्टिकल लो चाला मंची पेर हुंदी इपड़े जस्ट 1 week बैक 10 week 10 days बैक पेपर लो मी अंदर चूसारु ओका आर्टिकल वच्चिंदी सीसीटीवी कैमरा इंस्टॉलेशन लो सर्वेलेंस सिस्टम लो ओका इंग्लैंड बेस्ड ओका कंपनी द्वारा सर्वे जरिगिंदी पेद्दा कंपनी ओका इंग्लैंड बेस्ड ई सर्वे लो हैदराबाद सिटी पुलिस की नंबर 1 पोजीशन इच्चारु कंट्री लो ओकटे इदे कादु इंडिया लो नंबर 1 एंड वर्ल्ड लो नंबर 16 सो प्रति फील्ड में चूडंडी लास्ट ईयर 2019 दिसंबर लो एनुअल क्राइम मीट एनुअल क्राइम मीटिंग जरिगिंदी प्रेस मीट जरिगिंदी एनुअल प्रेस मीट लो अन्नी क्राइम्स की रिव्यू लास्ट 3 years लो ग्रेव क्राइम नॉन ग्रेव क्राइम पेटी क्राइम डिटेक्शन ऑफ क्राइम कन्विक्शन ये अन्नी फील्ड लो इंडिया लो हैदराबाद सिटी उंदी वेर क्राइम इज
coming down and conviction is going up. Yanni etla possible undi? Because of professionalism. Mee samakshamlo mee senior officers unnaru, SIs, inspectors, ACPs. They are the leader, the first level leader, second level leader. They are leading all of you. Tarvata ee entire background lo professional work oka side lo undi. Professional work ki foundation lo oka strength kavali. Etla strength kavali? Family dwara. And that is why Hyderabad city police lo em manchi work jarugutundi, 50% credit mee family member ki potundi. ప్రతి మీటింగ్లో నేను ఇది మాట మాట చెప్తున్నాము. మీ భార్య ద్వారా ఫుల్ సపోర్ట్, విమెన్ కానిస్టేబుల్కి మీ హస్బెండ్, మీ పిల్లలు, మీ పేరెంట్స్ ద్వారా ఫుల్ సపోర్ట్. రెసిడెన్స్లో పెద్దలు ఉన్నారు, తాత అందరూ ఉన్నారు, ఫుల్ సపోర్ట్ ఉండాలి. దెన్ ఓన్లీ పోలీస్ ఆఫీసర్కి మోటివేషన్ వస్తుంది. ఇది చాలా ఇంపార్టెంట్. ఇప్పుడే నేను మార్నింగ్లో చూసాము కొన్ని న్యూస్ ఐటమ్స్లో, రష్యాలో వ్యాక్సినేషన్ గురించి కొన్ని అడ్వాన్స్ స్టేజ్కి రీసెర్చ్ జరుగుతుంది. ఆల్రెడీ ఒక హ్యూమన్ ట్రయల్ కూడా కంప్లీట్ అయింది. ఇది ఒక వేరే ప్రొసీజర్. బట్ మన సిటీలో మీరు చూడండి, ప్రతి ఛాలెంజింగ్ సిచ్యువేషన్లో ఒక అడ్వాంటేజ్ కూడా ఉంది. 1000+ పోలీస్ ఆఫీసర్స్కి కరోనా ఇన్ఫెక్షన్ వచ్చింది. ఇదిలో ఏం అడ్వాంటేజ్ ఉంది? అడ్వాంటేజ్ అంటే ఇప్పటివరకు హైదరాబాద్ సిటీ పోలీస్లో మోర్ దాన్ 120 ఆఫీసర్స్ ప్లాస్మా డొనేట్ చేశారు. ప్లాస్మా డొనేషన్ అంటే ఒక జీవన దానం ఉంది. ప్లాస్మా డొనేషన్ అంటే ఒక మోస్ట్ ఎక్స్పెన్సివ్ డ్రగ్ మెడిసిన్ తోటి కూడా ఎక్కువ ఉంది ప్లాస్మాకి ఇంపార్టెన్స్. సో ఇది కూడా ఒక మీకు అవకాశం. మన సొసైటీలో 100 ఇయర్స్, 2 ఇయర్స్ తర్వాత ఈ టైప్ ఆఫ్ క్రైసిస్ వస్తుంది. లాస్ట్ టైం ఎప్పుడు వచ్చింది? 1918. ఇదే విధంగా ఒక వైరస్ వచ్చింది, పేరు స్పానిష్ ఫ్లూ. స్పెయిన్ కంట్రీకి సమ్ లింక్స్ ఉన్నాయి, స్పానిష్ ఫ్లూ వచ్చింది. ఈ స్పానిష్ ఫ్లూ కూడా 1918లో మ్యాక్సిమం పర్సన్ మహారాష్ట్ర స్టేట్లో ఇన్ఫెక్షన్ వచ్చింది. ఇది తర్వాత వేరే స్టేట్లో కూడా. బట్ మనకి ప్రెజెంట్ సిచ్యువేషన్లో ఒక అడ్వాంటేజ్ ఏమిటిది? ఈ ప్రెజెంట్ సిచ్యువేషన్లో మోర్టాలిటీ రేట్, ఫెటాలిటీ రేట్ అంటే డెత్కి పర్సంటేజ్ చాలా తక్కువ ఉంది. చాలా తక్కువ, ఈ మచ్ లెస్ దెన్ 1%, 1% కూడా లేవు. బట్ అట్ ద సేమ్ టైం వీ హ్యావ్ టు టేక్ ప్రికాషన్. ఇది కంటిన్యూస్ మినిమం అట్లీస్ట్ నెక్స్ట్ 3 to 4 months అండర్ ఆఫీసర్స్కి నేను రిక్వెస్ట్ చేస్తున్నాము, డ్యూటీ తర్వాత స్నానం చేసి తర్వాత ఇంటికి వెళ్ళండి, ఫ్యామిలీలో ఎల్డర్స్ పిల్లలకి కొంచెం దూరంగా పెట్టండి, అండ్ ఫేస్లో మాస్క్ పెట్టాలి. ప్రతి 1 hour 2 hour లో సోప్ వాటర్ ద్వారా హ్యాండ్ వాష్ చేయాలి. అండ్ ఇదే విధంగా ప్రతి ఫంక్షన్లో, ప్రతి మీటింగ్లో, ప్రతి డ్యూటీలో సేఫ్ సోషల్ డిస్టెన్స్, 2 meters, 2 గజ్కి దూరి. ఇది చాలా ఇంపార్టెంట్ ఉంది. దట్ ఈస్ ద బెస్ట్ మెడిసిన్. సో ఈరోజు నేను గజరావు భూపాల్ గారికి అండ్ సౌత్ జోన్ అందరి స్టాఫ్కి స్పెషల్ థ్యాంక్స్ చెప్తున్నాము. నౌ కొన్ని లా అండ్ ఆర్డర్ బందోబస్తు కూడా నెక్స్ట్ 10-15 డేస్లో వస్తుంది సిటీలో. ఒక గణేష్, మొహర్రం, ఈ లా అండ్ ఆర్డర్ బందోబస్తులో
మన తరఫు నుంచి చాలా ఎక్స్‌పెక్టేషన్స్ ఉన్నాయి. ఇట్ షుడ్ గో ఆఫ్ స్మూత్‌లీ, పీస్‌ఫుల్లీ. తర్వాత ప్రతి కమ్యూనిటీ, హిందూ, ముస్లిం, సిఖ్, ఇసాయి అందరికీ కొంచెం ప్రతి ఇండివిజువల్ లెవెల్లో అవేర్నెస్, ప్రికాషన్ అగేన్స్ట్ వైరస్. మార్చ్ మంత్ నుంచి మీరు చూడండి, హనుమాన్ జయంతి వచ్చింది. అందర్ హిందూ కమ్యూనిటీ ద్వారా ఫుల్ సపోర్ట్, నో ప్రొసెషన్, నథింగ్. రామనవమి సేమ్, చాలా లో స్కేల్లో ఉంది. దట్ డస్ నాట్ మీన్ దట్ అంటే రాముడు దేవుడికి పైన భక్తి భావన తక్కువ అయింది, లేవు. బట్ సిచ్యువేషన్ కొంచెం డిఫరెంట్ ఉంది ప్రస్తుతం. ఇదే విధంగా ఈస్టర్ ఫెస్టివల్ వచ్చింది క్రిస్టియన్స్ కి. ఈస్టర్ ఫెస్టివల్లో గుడ్ ఫ్రైడేకి టూ డేస్ ముందు నేను పెద్దలు, రిస్పెక్టెడ్ బిషప్ తుమ్మబాల గారికి రిక్వెస్ట్ చేశాము. బిషప్ తుమ్మబాలకి, మీరు చర్చ్లో పూజ చేస్తున్నారు, ప్రేయర్ చేస్తున్నారు, చర్చ్లో చాలా మంది వస్తారు పబ్లిక్, ఒకటి సెకండ్ పర్సన్కి ఇంట్రాక్షన్లో ఇన్ఫెక్షన్ వస్తుంది. మోడర్న్ టెక్నాలజీలో చాలా మంచి మంచి టెక్నిక్స్ ఉన్నాయి. ఒక టెక్నిక్ ఉంది వీడియో స్ట్రీమింగ్. సో బిషప్ తుమ్మబాల గారు ఇన్స్ట్రక్షన్ ప్రకారం ఇంపార్టెంట్ చర్చెస్లో లైవ్ వీడియో స్ట్రీమింగ్ కూడా జరిగింది. యాజ్ ఎ రిజల్ట్ పబ్లిక్ కో చర్చ్ ఆనేకి జరుగుతి నై. తర్వాత ఇదే విధంగా ఇంపార్టెంట్ ఫెస్టివల్ రంజాన్ వచ్చింది. రంజాన్లో కూడా సీనియర్ ముస్లిం ఇమాం, ఉలేమాస్, మసాకిన్స్ పెద్దలు స్వయంగా వాలంటరీగా ఒక స్టేట్మెంట్ ఇచ్చారు దట్ అన్ని ఈద్గా బంద్ ఉంది, ఈద్గాలో గ్యాదరింగ్ లేవు, అండ్ కమ్యూనిటీ కూడా ఫుల్ సపోర్ట్ ఇచ్చారు, ఈద్గాలో ఏం లేవు. ఈవెన్ ఇంపార్టెంట్ మస్జిద్, మక్కా మస్జిద్, షాహీ మస్జిద్లో ఓన్లీ ఇమాం ద్వారా ప్రేయర్ జరిగింది, నాలుగు పర్సన్స్. సో ఈ పబ్లిక్ సపోర్ట్ చాలా ఇంపార్టెంట్ ఉంది. మీరు ఏం చేస్తున్నారు అండ్ పబ్లిక్ సపోర్ట్కి ఎట్లా రావాలి? అవేర్నెస్. మీరు ఎక్కడ ఉన్నారు, ఏ డ్యూటీ చేస్తున్నారు పబ్లిక్లో, ఇది అవేర్నెస్ చేయాలి. ఒక చిన్న ఎగ్జాంపుల్ ఇస్తాము మీకు. గణేష్లో సపోజ్ ఒక చిన్న స్టాచ్యూ ఉంది, గణేష్ ఐడల్. చిన్న ఐడల్, గణేష్ ఐడల్కి లిఫ్టింగ్లో ఎంతమంది పర్సన్ కావాలి? 1% లేకపోతే 2%, అవును కదా? సపోజ్ ఒక పెద్ద సైజ్కి ఐడల్ ఉంది, 10 feet, 12 feet, లిఫ్టింగ్కి ఎంత పర్సన్ కావాలి? 5, 10, 15%. సో న్యాచురల్గా క్లోజ్ ప్రాక్సిమిటీలో అందరు వస్తుంది. 1% బ్రెత్, శ్వాసం 2% పోతుంది, ఇది ఇన్ఫెక్షన్కి ఛాన్సెస్, అవును కదా? ఈ టైప్ ఆఫ్ అవేర్నెస్కి ఇవ్వాలి. ఇది బలవంతంగా, ఫోర్స్ఫుల్లీగా రిక్వైర్మెంట్ లేవు, ఆటోమేటిక్ కంప్లయన్స్ వస్తుంది, సపోర్ట్ వస్తుంది. ముందు అవేర్నెస్ క్రియేట్ చేయాలి. ఈ సిచ్యువేషన్లో నేను ఇక్కడ సమక్షంలో చాలామంది మీడియా వారు ఉన్నారు, అందరికీ రిక్వెస్ట్ చేస్తున్నాము, మీడియా పైన ఒక పెద్ద రెస్పాన్సిబిలిటీ ఉంది, క్రియేషన్ ఆఫ్ అవేర్నెస్. ఇది హెల్త్ అండ్ సేఫ్టీ కంట్రీలో మోస్ట్ ఇంపార్టెంట్ ఉంది. ఒకటే పోలీస్ ఆఫీసర్ పైన రెస్పాన్సిబిలిటీ కాదు, హెల్త్ డిపార్ట్మెంట్ పైన రెస్పాన్సిబిలిటీ కాదు, మీడియాకి కూడా చాలా ఇంపార్టెంట్ రోల్ ఉంది. మీడియా తరఫు నుంచి కూడా ఎనీ ఫెస్టివల్, ఎనీ బందోబస్త్, ఎనీ గ్యాదరింగ్, మీడియా రోల్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. నేను రిక్వెస్ట్ చేస్తున్నాము అందరు మీడియా బ్రదర్స్కి. తర్వాత కొన్ని గుడ్ హ్యాబిట్స్ లైఫ్లో, ప్రతి ఛాలెంజింగ్ సిచ్యువేషన్కి ఒక రిజల్ట్లో సమ్ గుడ్ హ్యాబిట్స్ షుడ్ కమ్. ఈ కరోనాకి గుడ్ హ్యాబిట్ ఏమిటిది? ఫ్యామిలీలో మంచి బైండింగ్ వచ్చింది, ఫ్యామిలీ బాండింగ్. ప్రతిరోజు ఈవినింగ్ సొసైటీలో నౌ పిల్లలకి, బ్రదర్ సిస్టర్స్కి, హస్బెండ్ వైఫ్, మదర్ ఫాదర్ అందరికీ ఒకే ప్లేస్లో ఒక ఇంట్రాక్షన్ అవుతుంది. జనరలీ ఇంతకుముందు సినిమా వెళ్తున్నారు, ఇక్కడ సర్కస్ వెళ్తున్నారు, రెస్టారెంట్ వెళ్తున్నారు, క్లబ్ వెళ్తున్నారు, అని ఏం లాభం ఇది? టైం వేస్ట్.
మోస్ట్ ఇంపార్టెంట్ ఇస్ ఫ్యామిలీ బాండింగ్, ఫ్యామిలీలో లవ్ అండ్ అఫెక్షన్. ఇది కూడా ఒక పెద్ద ప్లస్ పాయింట్ వచ్చింది కరోనా కరోనా వైరస్ కి. ఇదే విధంగా పిల్లలకి కూడా ఫ్రీ టైంలో చాలా ఆన్లైన్ కోర్సెస్ ఉన్నాయి. ఇది నేను మీకు ఎందుకు చెప్తున్నాము, ప్రతి పోలీస్ ఆఫీసర్స్ కి ఫ్యామిలీలో కూడా పిల్లలు ఉన్నారు. ఫ్రీ ఆఫ్ కాస్ట్ విదౌట్ ఎనీ ఫీజ్ హండ్రెడ్ ఆఫ్ ఆన్లైన్ కోర్సెస్ ఉన్నాయి కంప్యూటర్స్ లో. తెలుసా మీ అందరికీ? తెలుసా తెలియదు? నేను అందరు ఏసీపీస్ కి రిక్వెస్ట్ చేస్తున్నాము, అందరు ఎస్హెచ్ఓస్ అడిషనల్ ఇన్స్పెక్టర్స్ కి రిక్వెస్ట్ చేస్తున్నాము, రాల్ కాల్ టైంలో ప్రతి కానిస్టేబుల్ ఆఫీసర్ కి కొంచెం ఎక్స్ప్లెయిన్ చేయండి. పిల్లల కోసం టీవీలో టీవీలో కూడా కొన్ని కోర్సెస్ ఉన్నాయి, కొన్ని ఇంపార్టెంట్ ఛానల్స్ లో, బట్ మోస్ట్ ఇంపార్టెంట్ కంప్యూటర్స్ లో చాలా ఆన్లైన్ కోర్సెస్ ఉన్నాయి ఫ్రీ ఆఫ్ కాస్ట్. ఇది గోల్డెన్ ఛాన్స్ ఉంది. స్కిల్ అక్వైర్ చేయండి, మంచి నాలెడ్జ్ అక్వైర్ చేయండి. సో దీస్ ఆర్ ద ప్లస్ పాయింట్, దీస్ ఆర్ వెరీ వెరీ ప్లస్ పాయింట్. తర్వాత హెల్త్ అండ్ హైజీన్, హౌస్ కి క్లీన్ గా పెట్టాలి, వాటర్ లాగింగ్ షుడ్ నాట్ బి దేర్, బేసిక్ గా కిచెన్ క్లీన్ ఉండాలి, భోజనం టైంలో కూడా అన్ని శుభ్రంగా క్లీన్ చేసి తర్వాత భోజనం చేయాలి. ఇవన్నీ ప్లస్ పాయింట్ వచ్చింది ఈ కరోనా వైరస్ తోటి. సో నాకు మీ అందరి పైన చాలా నమ్మకం ఉంది, చాలా కాన్ఫిడెన్స్ ఉంది. నెక్స్ట్ 4 మంత్స్ అట్లీస్ట్ మన సొసైటీలో ఈ ప్రాబ్లం విల్ కంటిన్యూ. వీ హ్యావ్ టు ప్రొటెక్ట్ అవర్ సెల్స్. ఇఫ్ వీ ప్రొటెక్ట్ అవర్ సెల్స్ దెన్ ఓన్లీ వీ కెన్ ప్రొటెక్ట్ సొసైటీ. సో మన ఫిట్నెస్, మన హెల్త్ ప్రైమరీ ఉంది, మోస్ట్ ఇంపార్టెంట్. సపోజ్ నేనే ఐఎమ్ నాట్ హెల్దీ, హౌ కెన్ ఐ హెల్ప్ యూ? అవును కదా? సో సెల్ఫ్ ఫిట్నెస్, యోగా ఎక్సర్సైజ్, బ్రీదింగ్ ఎక్సర్సైజ్ ఏం చేస్తున్నారు చేయండి. ఇఫ్ నాట్ ఎనీథింగ్ ఎల్స్ గట్టిగా ఫాస్ట్ వాకింగ్ చేయండి. అండ్ దోస్ విత్ కోమార్బిడిటీ, కోమార్బిడిటీ అంటే కొంతమందికి బ్లడ్ ప్రెషర్ ఉంది, డయాబెటీస్ ఉంది, హార్ట్ ప్రాబ్లం ఉంది, దే షుడ్ బి మోర్ కేర్ఫుల్. దేర్ ఈస్ నథింగ్ టు వరీ అబౌట్. మన సిటీ పోలీస్ తరఫు నుంచి ఎక్కడే ఇదే గ్రౌండ్ లో సిఆర్ పెట్లాబుజ్ లో మీకోసం, మీ ఫ్యామిలీ కోసం 2 vehicles 24 hours ఇక్కడ ఉంది విత్ డ్రైవర్స్. ఎనీ ఎమర్జెన్సీ మీరు ఎంటీఓ గారికి ఫోన్ చేయండి, మీ లోకల్ ఎస్హెచ్ఓ గారికి ఫోన్ చేయండి, 5 మినిట్స్ లో ఈ వెహికల్ మీ రెసిడెన్స్ కి వస్తుంది ఎనీవేర్. తర్వాత హాస్పిటల్లో కూడా ఏం హెల్ప్ కావాలి, ప్రతి హాస్పిటల్లో లోకల్ ఎస్హెచ్ఓ తరఫు నుంచి ఒక లియాజన్ ఆఫీసర్ ఉన్నారు. గాంధీ హాస్పిటల్ పెద్ద హాస్పిటల్ ఉంది, గాంధీ హాస్పిటల్లో ఏసీపీ గారు, అడిషనల్ డీసీపీ గారు స్వయంగా ఉంటారు. ఇదే విధంగా కింగ్ కోఠీలో కూడా ఉన్నారు. ఆల్ బిగ్ హాస్పిటల్లో మన పోలీస్ డిపార్ట్మెంట్ తరఫు నుంచి ఒక ఆఫీసర్ కోఆర్డినేషన్ కోసం, మీ హెల్ప్ కోసం, మీ ఫ్యామిలీ హెల్ప్ కోసం 24 hours ఉన్నారు. ఎనీథింగ్ ఇస్ దేర్, డెఫినెట్లీ వీ విల్ హెల్ప్. సో ఒకసారి మళ్ళీ మీ అందరికీ కరోనా కాంకరర్స్ కి హార్టీ కంగ్రాచులేషన్ చెప్తున్నాము. ఒక రోల్ మోడల్ లాగే మీ అందరు సొసైటీ సమక్షంలో మీ అందరికీ మోటివేషన్ ఇచ్చారు ఎంటైర్ సొసైటీకి. థ్యాంక్ యూ సో మచ్. జై హింద్. विन सिटी का अज्म हर एक को साहिबे जायदाद बनाना, इसी इरादे से विन सिटी डेवलपर्स बार बार लगातार और हर बार बेहतरीन और कामयाब वेंचर्स पेश करते आ रहे हैं। जहांगीर पीरा के बिल्कुल दामन में विन सिटी का एक नया वेंचर शुरू हो चुका है। 100 गज का प्लॉट 4 लाख रुपए में, नकदी आसान नक्शा पर प्लॉट खरीदिए। तमाम बड़ी बड़ी कंपनियों से घिरा हुआ वेंचर जो आबादी के बीचों बीच है, गेटेड कम्युनिटी में है, क्लियर टाइटल, स्पॉट रजिस्ट्रेशन, ग्राम पंचायत अप्रूव, वाटर, इलेक्ट्रिसिटी और ट्रांसपोर्ट की सहूलत, बेंगलुरु हाईवे से बिल्कुल करीब। विन सिटी डेवलपर्स अनगिनत कामयाब वेंचर्स का रिकॉर्ड रखने वाले। बुकिंग का आगाज हो चुका है, मुलाकात करें विन सिटी डेवलपर्स चॉइस फंक्शन हॉल के बाजू, चंद्रा इन गुट्टा, हैदराबाद।